ކޯވިޑް 19ގެ ބިރުވެރިކަމުގެ ރަނގަބީލު ޗައިނާއިން ޖެހުމާއެކު އެންމެން ދުއްވައިގަތީ ފޭސް މާސްކްތަކާ ދިމާލަށް. އެމީހެއްގެ ސަލާމަތް ހޯދަން އެމީހަކު ދުއްވައިގެންއިރު، އެބަލި ޖެހެމުންދާ މީހުން އަތުފަތު ނުޖެހި މިދަނީ ކުރިއަށް. ދުނިޔޭގެ ބޮޑެތި ބާރުތަކަށް މި ބައްޔަށް ތައްޔާރުވެލަން ލިބުނު ހިނދުކޮޅުގެ ބޭނުން ނުހިފުމުގެ ނަތީޖާއަކީ، ދަމާލި ރާޅާއެކު ހޮސްޕިޓަލްތައް ފުރި ކަފުން އަޅަންޖެހޭ އަދަދު އިތުރުވުން. ބަލީގެ ނުރައްކާތެރިކަން އިތުރުވަމުންދާ ވަރަކަށް އެބަލިން ރައްކާތެރިވުމަށް އާއްމުންނަށް ދޭ އިރުޝާދުތައް ދަނީ ހަރުކަށިވަމުން. ބޭރުގަ އުޅޭ ވަގުތު މާސްކް އެޅުމަށް ސިއްހީ މާހިރުން މިހާރު ދަނީ އިރުޝާދު ދެމުން. މިއާއެކު ރައްކާތެރިވުމުގެ އެންމެ ފުރަތަމަ އަޅަންޖެހޭ ފިޔަވަޅަކީ ސާފުތާހިރުވުމާއެކު ފޭސް މާސްކު އެޅުން. ދުނިޔޭގެ ހުރިހާ ގައުމެއްގާހެން ސިއްހީ އާލާތްތައް ހުއްޓުމަކަށް އަންނަމުން ދާއިރު، އެންމެ އަވަހަށް ހުސްވަމުންދާ އެއްޗަކީ ވެސް ފޭސް މާސްކު. ކުރިން ހީކުރަމުން އައި ގޮތާ ހިލާފަށް ވައިގެ ޒަރީއާއިން ވެސް ކޯވިޑް 19 ފެތުރުމުގެ ފުރުސަތު އޮތްކަން ޑަބްލިއުއެޗްއޯއިން ހާމަކުރުމާއެކު، ފޭސް މާސްކަށް އޮތް ޑިމާންޑް މިވަނީ ބޮޑުވެފަ. ކުރިން 0.5 ސެންޓަށް އެމެރިކާގަ ވިއްކި ފޭސް މާސްކު މިއަދު އުޅެނީ 7 ޑޮލަރުން މަތީގަ. ޑޮކްޓަރުންނާ ނަރުހުންނަށް އެކަށީގެންވާވަރަށް ފޭސް މާސްކު ފޯރުކޮށް ނުދެވޭތީއާ، އުފެއްދޭ ވަރަށްވުރެ ފޭސް މާސްކު ބޭނުންވާ މީހުންގެ އަދަދު އިތުރުވުމުގެ ނަތީޖާއެއްގޮތުން، ޑަބްލިއުއެޗްއޯއަށް މަޖުބޫރުވީ މެޑިކަލް ރެސްޕިރޭޓާތައް ދޫކޮށް، އަމިއްލައަށް ހަދާ ފޮތި މާސްކުތައް ބޭނުންކުރުމަކީ ރަނގަޅު ކަމެއްކަން ވިސްނައިދޭން. މިއާއެކު އަމިއްލައަށް މާސްކު ހަދާ މީހުން ދިޔައީ އިތުރުވަމުން. އެމެރިކާގާވެސް އަމިއްލައަށް ފޮތި މާސްކު ފަހަން ފެށުމާއެކު ދެން އިވުނީ އެ ފަހަން ބޭނުންކުރާ އިލާސްޓިކް ފަދަ ބާވަތްތައް ބާޒާރުން ހުސްވި ވާހަކަ. ޑަބްލިއުއެޗްއޯގެ އެމަޖެންސީ އެކްސްޕާޓެއްކަމަށްވާ ޑޮކްޓަރ މައިކް ރަޔަން ވިދާޅުވީ، ކޯވިޑް 19ގެ ވައިރަސް ފެތުރުން ކޮންޓްރޯލް ކުރުމުގެ ގޮތުން އާއްމުން އަނގަމަތި ނިވާކޮށް، ކެއްސާ ކިނބިހި އެޅުމުން އެހެން މީހުން ގަޔަށް ވައިރަސް ފެތުރުން ހުއްޓުވުމަށް އެއްޗެއް ގެންގުޅުމަކީ ގޯސް ހިޔާލެއް ނޫން ކަމަށް. މާސްކް ބޭނުންކުރުމުން އަތްދޮވުމާ އަމިއްލަ ސާފުތާހިރުކަމަށް ކުރަންޖެހޭ އެއްވެސް ކަމަކަށް ބަދަލެއް ނުގެނައުމަށާ، އަދި މުޖުތަމަޢުގަ ގައިދުރުވުމަށް އެންގިފައިވާ އެންގުމަށްވެސް ބަދަލެއް ނާންނާނެކަން ވެސް އޭނާ ވަނީ ފާހަގަކުރައްވާފަ. އެމެރިކާގެ ނެޝަނަލް އިންސްޓިޓިއުޓް އޮފް އެލަރޖީ އެންޑް އިންފެކްޝަންސް ޑިޒީޒްގަ މަސައްކަތްކުރަމުން އަންނަ ޑޮކްޓަރ އެންތޮނީ ފައުޗީ ބުނެފައިވަނީ، އެމެރިކާގެ ރައްޔިތުން މީހުންގެ ތެރެއަށް ނުކުންނަނަމަ މޫނު ނިވާކުރުން މުހިއްމު ކަމަށާ، މީހުންނާ ދުރުން އެކަހެރިވެ އުޅުމަށް ބާރު އަޅުއްވާ ކަމަށް. މުޅި ދުނިޔެ ސިއްހީ އާލާތްތަކަށް ޖެހިފައިވާ ދަނޑިވަޅެއްގަ ހުރިހާ އެއްޗެއް އިމްޕޯޓަށް ބަރޯސާވެފައިވާ މި ގައުމުގަ އަމިއްލަ ސަލާމަތަށް އަޅަންޖެހޭ މާސްކު ފަދަ ތަކެތި ފޮތި ބޭނުންކޮށްގެން ހެދުމަކީ ފަރުދީ ޒިންމާއެއްގޮތުގަ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް. މިކަމުގެ ސަބަބުން ސިއްހީ އެހީތެރިންނަށް ބޭނުންވާ މާސްކު ފަދަ ތަކެތި ލިބުމުގަ މިހާރު ދިމާވަމުންދާ މައްސަލަތަކަށް ކޮންމެސްވަރެއްގެ ހައްލެއް ލިބޭނެ ކަމެއް.